วัสดีครับ ผมคนอีสานบ่าวพันเมืองครับ มื้อนี้อยู่ครัวบ้านๆ อีกแล้วครับ ครัวบ้านบ่าวหอยครับ นี่ได้ไปซื้อหมูมาเฮ็ดกินเที่ยงกันครับ ซื้อหมูมาลาบ ก้อยคือจะบ่คือล่ะ เฮ็ดลาบครับผม ลาบหมู นี่ครับ เนื้อสันงามๆ เลยล่ะ เดี๋ยว เมนูกินเที่ยงครับ นี่บ่าวปีกำลังเป็นคนดังครับช่วงนี้ ติดแล้ว บ่าว ดังติดเหรอ ดังติดแล้ว โอ้ย เสียตัวนี้คือได้ ของกูก็ลอกคือกันล่ะวะ ต้องใส่เครื่อง ปั่น วันใหม่กูมูได้นี่ของกู ลอกเบิดลงไปปั่น ของเดะเพิ่นยังมุ้ยฮอดหน้าละ นะครับ ตากแดดโดน เซฟต้อง ดับแรกต้องสับให้ละเอียดก่อนครับ พักน้ำนิดหน่อยนะจ๊ะ ข้างหม้อใช่ไหม ได้ครับ ได้ หนังมันก็ลอยมา มื้อแลงว่าสิไปสีข้าวครับผม แต่ว่าขนเรียบร้อยเมื่อคืนนี่ มันแล้ว จัดตัว จัด ติดตามใช่ไหม กดติดตามไปนะ มาผู้ใดว่างก็มาสีข้าวซอยได้ครับเด้อ มื้อแลงนี่ เราให้ไก่โตครับผม ตากได้มาเก็บห้องเขา นี่ครับ ต้องสับสะก่อน แล้วก็ข้างน้ำ ข้างน้ำเปล่าๆ ซื่อนี่บ่ ลงนางงัวเลย กับส่วนหนังส่วนไส้ อันนี้ก็เฮาก็ต้มให้มันสุกนำพร้อม ก้อยเด้ บ่แม่นล้วนเด้ เทลงนี่ออก เอาน้ำเทลง ต้องเปลี่ยน ถ้าว่ามันเย็นแล้วก็เอาน้ำใส่อีก เทลงไหม โอ้ นี่เหลือสูตรรวน ย่างเล็กน้อย ความดิบ หิวข้าวแล้วครับ อืดน้ำลายนำแล้ว มันแต่แซ่บอยู่ดอกมื้อนี้ เป็นแต่เบิด แอดแลด เบิดมินลินเลยล่ะ ข้าวเช้ายังได้กินเนาะ ว่าสิใส่น้ำหลาย อันนี้สดน้ำนัวมันเป็นยัง แม่น ครับ หลังจากรวนให้สุกแล้ว เราก็ปล่อยให้มันเย็นทีนี้ ส่วนนี้เราก็ซอย นี่เขาเอิ้นมือซอยครับผม นี่แหละ เป็นหยังเขาเอิ้นมือซอยแห่งกาฬสินธุ์ เขาทำกันแบบนี้แหละ แบบอันนั้น ซอยใบหูดหอม ครับ มีแกงหน่อไม้ ฝีมือคุณแม่บ่าวหอยครับผม กำลังอุ่นอยู่ ใส่หมากบวบ ครับ มีปิ้งส้มปลานำพร้อมครับ แกงหน่อไม้ก็อุ่นเรียบร้อย ใส่บ่ ปุ่มมา แม่น โอ้ เฮ็ดเพิ่นเหลือ ใส่เบิด สูงมันเป็นตะขวม จังหวะ เฮ็ดที่ดีแซ่บไหนก็บ่ได้แซ่บเด้ ในขวบเนี่ย เนี่ย ลาบหมู ลาบแกง พูน ก้อยแปลงร่าง โอ้ ก้อยเลือด เอาใส่นี่เด้อเนาะ ลืมครับเลย นี่ครับ ลาบหมู บ่เอาน้ำใส่จักหน่อยบ่ ใส่ กับแกงหน่อไม้ตักเดียว ไว้น้ำแกงหน่อไม้บ่ บ่ หวานน้ำแกงหน่อไม้ นะ ครับ ปิ้งส้มปลาพร้อม หอมแล้วครับ หอมแล้ว ครับ ไปที่นี่ กิน ข้าว ติบข้าวใหญ่ จกมา จก จก มาที่ก็ได้ ฮะ นี่ เดี๋ยวไม้ เฮ้ย เดี๋ยว จงไว้ไม้นะ ให้นี่ติ เขากินข้าวเจ้าไว้อย่างดีเว้ย หมานี่ยำง่าย โอ้ แซ่บเลย แม่นอยู่บ่ ผมบ่ฮู้รสเลย เป็นจั่งใดจั่งใด หิวข้าวครับผม ข้าวเช้าบ่ได้กิน ได้กินแต่หวาน แซ่บ มาไปบ่วงงามบ่ได้สู เห็นแปลงร่างเหรอเว้ย แปลงบ่หือเลย เห็นกลางห้าง นี่หน่อไม้ปะ เยี่ยมมาจากโรงงานเหรอ งามหรอก พวกแข้งหยอดถึงสูงเหรอ อยากคนเป็นว่าไงน้ำเยอะ จวดแตงโมบ่าวหอยครับ เขาท่าจน บ้านเรือ เย็น มันจะจ้วยน่ะ สูตรเย็น ถามอะไรแก ฮะ ถามอะไรวะ อยู่กับต่อเก่า สิเห็นเบิดด้านหน่วยหนึ่ง หน่วยใหญ่บ่ โอ้ ที่ว่ากันมาดว่านนะ ต้น เที่ยวสะใจเลยล่ะ มาใส่ต้มไก่ทำ ก็เอาหมากสุกมาเกาะไว้ ไว้ปลูก เถียงมันคงมันพ่น เถียง 6 องศา หลังนี้ได้ไม่ได้ให้ยุ่งได้ยังไง โอ้ย อาการครับ แซ่บๆ หิวข้าวพร้อมแล้ววะ อิ่มเลย จักทำยังไง นี่ก็แซ่บของมัน ลองๆ อยู่ มันแซ่บเหรอ มันข้าวเรื่องมันแซ่บ แล้วสีข้าว แกงหน่อไม้ก็แซ่บครับผม แต่แนวแซ่บๆ นี่ซั่วแตงโม โอ้ ถามอาการหินอยู่ มันบ่ได้เก็บ มันคาอาบน้ำเนาะ การอยู่เด้ มันขาใหญ่ อันนี้จักหน่อยก็แตก ลาบหมูสดเอาเลยครับ แซ่บ อย่าลืมกลับหน่วยน้ำส้ม หารอบนึงบ่พอ โอ้ บ่ได้กินแล้ว เดี๋ยวเอาใหม่แล้ว กินยาครับ อิหยัง หน่อไม้หาอ้อมประเทศนี่ บ่พอแกงนะ ไปเลาะเบิ่งเด้อ มันบ่พอแกงก็บ่หักนะ ขาดจวดเนาะ นี่ ตะวันสิเป็นจั่งใดล่ะ ไข่เหนียวขัน ส่งให้กินเลยเหรอ ครับ ได้การอยู่แล้วครับ ซั่วแตงโม แล้วหอย ใส่พริกข้าวคั่วแล้วครับ งชูรสน้ำปลา โอ้ ลาบหมูนี่ เชฟเปเล่จัดให้แซ่บอีกแล้วครับ กับแกงหน่อไม้ เต็มๆ แซ่บๆ ครับผม ข้าวเที่ยงมื้อนี้ สุดเต็มเลยบ่ เต็มคำเลย ขอบคุณหลายครับ ที่ติดตามทีมงานตลอดครับ มื้อนี้ได้ลาบหมูแกงหน่อไม้ กับซั่วแตงโมสูตรบ่าวหอย เดี๋ยวตอนแลงเลิกงานก็จะได้ไปสีข้าว นวดข้าวอยู่นาผมเองแหละครับ ไปกับทีมงานนี่แหละครับผม ขอบคุณหลายครับ ลืมติดตามคนอีสานบ่าวเมืองนะครับเด้อ ครับ ทีมงานบ่าวไทบ้าน อยู่ดีมีแฮงกันทุกคนครับ มีความสุขกันหลายๆ ขอให้ร่ำให้รวยครับ สวัสดีครับ